안녕하세요, 앤입니다. 오늘은 아주 오래전부터 꼭 해보고 싶었던 별 사진 찍으러 갑니다. 오늘 일기예보에 날씨도 맑다고 하고 마침 오래전부터 잘 알고 지낸 영화 스틸 작가님께서 스케줄이 가능하다 하셔서 작가님 도움받아서 한번 찍어보려고 DSLR 카메라도 챙겼어요. 작가님도 워낙 캠핑은 베테랑이셔서 작가님께서 추천해주신 고대산 자연휴양림에서 함께 캠핑을 할 예정이고요. 전망대가 있다고 하셔서 밤이 되면 함께 올라가서 촬영을 해보려고 합니다. 오늘 날씨만 잘 따라주면 정말 더없이 좋을 것 같아요. 고기가 엄청 두툼하다. 여기서 계속할 사람들 때문에 어쩔 수가 없어. 근데 이게 잘 격한 상황을 잘 넘기. 이게 제가 첫 로스팅한 원두입니다. 일단 준비를 눌러야 돼요. 한 번만 더 내리고
흔들어 보고. 됐다. 요거는 집에서 만든 양념장이에요. 언제만 아니었더라면. 드셔보세요. 오. 굿. 야, 이거 사진각이야. 오, 이거 봐, 이거. 아주 칼칼하게 매우면서 그래요? 감칠맛이 도네. 청양고추 넣었거든요. 이거 판매도 되겠다. 이 소스. 오. 맛있어요. 손으로 잡는 거 봐. 되게 간단하죠. 오케이.
맛있겠다. 코코아. 음. 맛있어요. 베이글이 없으니 오. 들렸어. 평소에 먹어보지 못했던 것을 먹은 거야. 맛있어. 신기해라. 이렇게 놓는 것 같아요. 이렇게 하면 것 같아요. 안에 뭐도 있어요. 이게 약간 스파게티 그런 맛있겠다. 것 같은데?